기침이 계속되거나 숨이 자꾸 차다면 단순 감기라고 넘기기엔 위험할 수 있습니다. 호흡기 건강, 지금부터 한의학적으로 똑똑하게 접근해볼까요? 1. 한의학에서 보는 호흡기 질환. 한의학은 기침이나 가래를 단순히 폐 문제로 보지 않습니다. 신장, 간, 소화기, 심장과의 균형이 무너질 때 호흡기 증상이 생긴다고 봅니다. 천식, 기관지염, 비염, 축농증까지 모두 몸 전체의 조화가 무너진 결과일 수 있다는 겁니다. 2. 치료는 증상이 아니라 원인부터. 한의학은 다음 6방향에서 접근합니다. 면역력 회복, 인삼 환기 녹용으로 몸의 저항력 강화, 자율신경 안정, 체온과 호흡 균형 조절, 기도 점막 재생, 길경 연교 같은 항염 약재, 호흡 근육 강화, 복식 호흡과 한약 병행, 자가 회복력 향상, 스트레스 조절로 부신 기능 회복, 폐심장 연결 강화, 순환기와 호흡기 동시 케어. 3. 호흡기를 돕는 음식, 도라지, 배, 무, 연근은 가래와 염증 완화에 좋고 미역, 다시마는 독소 배출에 효과적입니다. 비타민C 과일, 녹황색 채소, 견과류도 자주 챙기세요. 한방차로는 도라지차, 생강차, 오미자차가 기도 점막에 촉촉한 힘을 줍니다. 4. 일상에서 꼭 실천해야 할 관리법. 실내 습도는 45, 외출 후 손, 코 씻기, 마스크 착용, 코흡, 복식 호흡 연습, 숨이 가쁘지 않을 정도의 운동, 스트레스 완화를 위한 명상과 요가. 5. 어떤 운동이 좋을까? 유산소, 걷기, 실내 자전거 근력, 벽 스쿼트, 의자에서 일어나기 호흡근, 복식, 횡격막 호흡 연습, 찬바람, 미세먼지 격한 운동은 피하세요. 운동 중에도 실내 온습도는 꼭 관리하세요. 호흡기 질환은 단순히 약 먹고 끝나는 게 아닙니다. 몸 전체의 균형과 회복력, 그것이 핵심입니다. 숨 쉬는 게 당연하지 않게 느껴진다면 지금이 바로 바꿔야 할 순간입니다. 한의학은 호흡기를 넘어 몸 전체를 살피는 통합적 치료법을 제시합니다. 건강한 숨, 오늘부터 다시 시작해보세요.